చాలామందికి ఒక హ్యాబిట్ ఉంటదండి. డైలీ మనం ఇట్లా ఫింగర్స్‌ని ఫ్లెక్స్ చేయటం, పర్పస్‌లీ క్రాక్ చేయటం చాలామందికి అలవాటుంటది. బట్ దానివల్ల ఏమైనా సైడ్ ఎఫెక్ట్స్ ఉన్నాయా? దానివల్ల ఏమైనా ఆర్థరైటిస్ వస్తదా? ఇంకేమైనా జాయింట్స్ రిలేటెడ్‌గా ఏమైనా ప్రాబ్లమ్స్ వస్తాయా? సో, విల్ డిస్కస్ అబౌట్ దట్. మన హ్యాండ్ స్ట్రెచ్ ఆర్ ఫ్లెక్స్ చేసినప్పుడు టైనీ గ్యాస్ బబుల్స్ ఫార్మ్ ఆర్ పాప్ అవ్వడం వల్ల సైనవల్ ఫ్లూయిడ్‌లో ఆ గ్యాస్ బబుల్స్ మూవ్‌మెంట్ ఆ క్రాక్ ఆర్ టిక్ సౌండ్స్‌ని ఫార్మ్ చేస్తుందండి. సో, ఇలా చేయటం వల్ల మనకు ఆర్థరైటిస్ ఏం రాదు అండ్ సైడ్ ఎఫెక్ట్స్ ఏమి ఉండవండి.